বরাক কণ্ঠ জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বরাক কণ্ঠ জিন্দাবাদ, জিন্দাবাদ। আমরা আজকে আইছি দক্ষিণ করিমগঞ্জ সমষ্টির বাড়িগ্রাম জিপিত, শেরপুর 2 নম্বর, 3 নম্বর ওয়ার্ড ইটা পড়ছে। তো ইনো আপনারা রাস্তা দেখতা, তুরা নিচেদি দেখা আব্দুল হুদা। ই রাস্তা ইটা বারিশার দিন দুই তিন জড়ি মেঘ লাগে না, এক জড়ি মেঘ দিলে বুড়াইলে। সামনে মজারখানা এখান আছে, ই রাস্তাটা অইলো মজারখানার রাস্তা। ইবায় যেইন মরইন, অউ রাস্তা বায় নেওয়া লাগে। প্রায় ই দুইও তিনো ওয়ার্ডর যদিন প্রায় 80 ভাগ মানষর রাস্তা অইলো অগু, ওলা নাই? 80 ভাগ মানুষ। 80 ভাগ মানষর রাস্তা অইলো অগু, যদি এই 80 ভাগ মানষর মধ্যে যদি কেউ মারা যাইন, তে তানে অউ রাস্তা বায় নিয়া মজারখানাত নেবো অইতো। তাইন তাইন মনে হয় ward member, president, এরপরে জিলা পরিষদ মোটামুটি সবর লাগি যোগাযোগ করছইন রাস্তাটা বনার লাগিয়া। তো রাস্তাটা কিতার লাগি বনলো না, কইন চাইন আপনারা? রাস্তাটা বলছে না, তো মনে করো আমরা বহুত চেষ্টা করলাম যে আমরা রাস্তাটা আপনারা বানাই দেন, আমরা বহুত অসুবিধা হয়, বাইরে থেকে মানুষ আয়, আমরা মসজিদর জনাজা, মানে জনাজার লাগিয়া অথচ মাটি দিবার লাগি মজারখানাত কোনো মানুষে মনে করো আওয়ার পরে এটা রাস্তা দেখিয়া মানুষে মনে করো বহুত খারাপ পায়। নিন্দা করে, মানুষে গালাগালি করে বা। গালাগালি করে, মানুষে খারাপ পায়। এর লাগি আমরা মনে করো আমরার যে জিপি হোক আর আমরার ওয়ার্ডর হোক, আমরা তার সবর কাছে আমরা মনে করো আমরা কিছু আটাআটি করছি যে আমরা আপনারা আমরা ওটা কাজও করিয়া দেন। মাটিটা বড়ই আমরা এন তেন ওটা তান ইয়ে আছে যে এখন তো আমরা সরকারর থাকি কোনো কিছু মনে করো এখন পাওয়ার নাই। তো ঠিক আছে, আচ্ছা, ওখান কইয়া তান কাছ থাকি মোটামুটি একটা বুঝ দিয়া দিলাইছে। একটা বুঝ দিয়া আমরা ব্যাপার অইছে, কয় বছর তাই ওলা চলে? কেউ মারা গেলে বাইরে তাই তো মানুষ আইন, কুটুম কয়, আত্মীয় স্বজন দূর দূরান্ত থাকি আইন। আওয়ার পরে ই রাস্তা যখন দেখইন, এন তাইনও কিছু মাতামাতি করইন যে ই গাঁওর মানুষর কিতা রাস্তাও বানাইবার তবিয়ত নাই। আসলে গাঁওত প্রভাবশালী মানুষ তেমন বেশি নাই, ইটা সীমিত কিছু মানুষ আছইন। আর ইটা তো যত পয়সা থাকুক, প্রভাবশালী থাকুক, রাস্তাঘাট ইটা তো সরকারে বানাইতো, পঞ্চায়েত থাকি কাম আইতো, পঞ্চায়েত প্রতিনিধি যারা তাইন তাইন বানাইতা, ইটা তো গ্রামর মানষে বানানির কথা নায়। কিন্তু এখন গ্রামর মানষে চান্দা কালেকশন করছইন, আপনারা দেখবা। ওই দেখুন। 48,000। কমরুল ভাই, ও তাইন 20,000 টেকা স্টার্টিং করে দেওয়ায়। ও কমরুল ভাই, আমরা 20,000 টেকা দেওয়ায় গিয়া আমরা কামটা আমরা একটু সাহায্য পাইছি, ওপেনিং আমরা ওখান থেকে করছি। আর আমরা প্রতি ঘর থাকি 500, 500, 500, 300, 500, 500, 300 ওলা সাহায্য করি। আর এখনো দিবার মতন এখনো বহুত মানুষ বাকি রইছে। মোটামুটি দিন মজদুরি মানুষ যারা মেহনত পরিশ্রম করি খাইতরা, তাইন তাইন যেইন যতটুকু পাররা টেকা পয়সা দিয়া সাহায্য করি। এখন দেখতরা তান তানর তো যদি মরা দিতাই রাস্তা এগু দরকার, এখন এগু লাগেও রাস্তা এগু। আর সামনেও আরো এক মাস বারিশা পড়ি যিবো, তখন ই রাস্তা বায় টোটালি আর চলাচল সম্ভব অইতো নায়, যার কারণে তাইন তাইন ইটা নিজর থাকি পদক্ষেপ নিছইন কি রাস্তা ইটা বানাইবার লাগিয়া। তো আমরাও কইছি মোটামুটি আপনাইনতরে একটা তান তানরে একটা সহযোগিতা করমু। আর আমরা ওখান থেকে কাজ আরম্ভ অইছে। আমরার বরাক কণ্ঠ অফিসিয়াল থাকিয়া তাইন তাইন 15 গাড়ি মাটি আমরারে সাহায্য করছইন। আর বৃহত্তর এই এলাকার মানুষ যতর মরা মুর্দা আছইন, তারার সব মানষে যে কর যে ইটা পঞ্চায়েতর বায় চাইয়া অইতো নায়, আমরা নিজের ক্যাপিটাল থাকি নিজে 500, কেউ 1000, কেউ 500, প্রতি ঘর ঘর চান্দা দিয়া, গরিব গুড়া মানষে চান্দা দিয়া ই রাস্তাটা যেলা চলার বুঝ অয়, আমরা নিজে থাকি বানাই দিয়ার। কারণ প্রতিনিধি অকলর লগে আমরা প্রায় সময় মাত কথা অইছে, আমরা সিরাজদায়ও মাতিছইন বা মেম্বার অকলর লগে মাতিছইন, এরা কইছইন ফাউন্ড নাই। এখন ফাউন্ড নাই যে জাগাতে, আর ই ফাউন্ড কইয়া আইজ দীর্ঘ কত বছর থাকি ফাউন্ডও আয় না। আর আমরার ই এলাকাত একটা রাস্তাও সুবিধাজনক নাই, প্রতিটা রাস্তাত একটাও গাড়ি কোনো দিকে রাস্তা পাস অয় না, প্রতিটা রাস্তা আপনার বন্ধ। একবারে এমএলএ থাকি লইয়া, ও ইটা এমএলএও যে লাইনে দেইন, তান লাইনে দেইন, কোনো লাইনে কাম অয় না, কুন্তা না। পঞ্চায়েতও কোনো কাম নাই, ইটা ওয়াল তুলিয়া তুলতা 3 বছর আগে, ওয়াল ভাঙ্গিয়া মানষে নিতরা, ইট সিট নিতরা। এখন আমরা বৃহত্তর এলাকায় আমরা যে একটা সিদ্ধান্ত করছি, আমরা চান্দা তুলি আমরা রাস্তাটা বানাইতাম, আমরা কেউরর গেছে আত পাতাইতাম না, আমরা গরিব গুড়া মানষর গেছ থাকি, সংগঠনর গেছ থাকি চান্দা তুলিয়া আমরা বরাক কণ্ঠ থাকি লইয়া আমরা ই রাস্তারে উদ্বোধনীয় করি লইয়ার। বরাক কণ্ঠ জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। ওই, আমরা জিন্দাবাদ দেওয়া লাগতো না। আসসালামু আলাইকুম। ইটা অইলো বাড়িগ্রাম জিপি। বাড়িগ্রাম জিপির অইলো 3 নম্বর ওয়ার্ড। ইনো সর্বমোট 3 নম্বর ওয়ার্ড আর 2 নম্বর, 3 নম্বর, 2 নম্বর, দুই ওয়ার্ডর জাগা ইনো। দুই ওয়ার্ডে হাইয়েস্ট মাটি লাগলে লাগে 60-70 হাজার টেকার মাটি লাগে। ও রাস্তাটা আজকে কয়েক বছর আগে তারা ওয়াল উঠাই রাখি দিছইন, রাখিয়া এখন কইন তারা স্কিন নাই, মাটি যে ফালাইরা স্কিন নাই, ওয়াল উঠে এমন অবস্থা করছইন যে মানুষ আটার, আগে তো বাক্কা বালা আটি, তখন আটার কোনো লাইন নাই। তখন দেখো মাঝে মাঝে দিয়া থিয়রছইন। আমার নিজর আটুত লেগে যেটুকু পাইছে কোনো বাইরে, বুঝছইন নি? তারা মাটির দিতে পারে না। দুই ওয়ার্ড, দুইজন মেম্বার, এরপরে আমার প্রেসিডেন্ট, তাইন চাইলে তো ইগু তো নিজে তুরা তুরা টেকা দিয়া, ইগু তো নিজে কাম করি দিতে পারো। ফাউন্ড নাই। লাস্ট পর্যন্ত কইছিলাম, এটা আমরা দিলাইতাম, বাক্কা কয়দিন আগে কইছিলাম। কওয়ার বাদে আমরারে কিছু মনে কইলা না, কিছু মেম্বার অকলে কইলা না, ওয়ার্ডর মেম্বার অকলে কইলা, তাইন তাইন ইটা করবা, যেলা পারইন। আমরা করলাম না। এখন দেখিয়ার গাঁওর মানুষে লাগি গেছইন ইটা কাজ করাত। তে তো সারায় কইলে যখন আমরাও দেই, মজারর রাস্তা বালা কাজো লাগতো, আমরা কিছু হেল্প করি, আর আপনারাও কিছু হেল্প করইন। ও এখন আমরা একলা হাতে বালা লাগছে না, এখন মনে করো ই গ্রামর মানষেও কিছু দিলাইছইন, আর আমরা মাটি ফন্ড গাড়ি দিয়া হেল্প করিয়ার, বাদ বাকি যদি আর কিছু হেল্প করা লাগে আমরা করমু। ও আপনারা দেখউক্কা, ও ইখানো জাগা অইলো ধরিলে 70 হাত জাগা অইবো। 70 হাত জাগার মাঝে 2,25,000 টেকার কাম। 2,25,000 টেকার কামো তাইন তাইন এই ওয়ার্ডর মেম্বারে, 3 নম্বর ওয়ার্ড, 3 নম্বর ওয়ার্ডর মেম্বারে ইখানো শুধু খালি ওয়াল করছইন, ও শেষ। ওখানো 2,25,000 টেকা শেষ, আপনারা দেখউক্কা। ওয়াল করি মাটি ভরানি গেছে না। জাগা মাত্র 70 হাত জাগা অইবো, ও দেখইন। আরো মজারর জাগা, 2,25,000 টেকার কাম, 70 হাত জাগা কমপ্লিট অইছে না।